ในโลกนี้มีแต่เหตุปัจจัยแห่งทุกข์ บ่มีสุข บ่มีเลย สุขนั่นแหละตัวเหตุปัจจัยแห่งทุกข์คือเก่านั่นแหละ ทุกข์นั่นแหละเหตุปัจจัยแห่งทุกข์คือเก่านั่นแหละนะ เมื่อบ่ซั่นสิว่าเห็นอริยสัจ เห็นความจริง ความจริงของทุกข์ ความจริงแห่งเหตุแห่งทุกข์ ก็ความห่วงนี่แหละ ห่วงได้ดีมีเป็นนั่นแหละ ขนาดคนฮักกันอยู่แท้ๆ นอนกอดกันอยู่แท้ๆ เวลาไข้ได้ป่วยมาไปเบิ่งกันน่ะ มันก็ยังบ่อาจสามารถที่ไปแก้ธรรมชาติอันนั้นได้ เวลามันตายมันก็ตายคือเก่าหั่นแหละ แน่ สิไปแก้อิหยังได้ เอา คิดเบิ่งคักๆ เนาะ แล้วตัด ตัดหยัง ตัดอะไร เกี่ยวข้อง ในฐานะมารดาบิดา ในฐานะญาติลุงป้าอาอาว ในฐานะบุคคลรู้จักเพื่อนฝูง เกี่ยวข้อง ในฐานะสัตว์เลี้ยง เกี่ยวข้องซื่อๆ แต่ว่าไม่ผูกพันเด้ ตัดความผูกพันออก มันรู้ทันแล้วจังซี้ อันนี้สมควรที่กระทำกับบุคคลผู้นี้แบบใด ผู้เป็นพ่อผู้เป็นแม่เฮาวางการกระทำแบบใด ยกสูงไว้เป็นคติตัวอย่าง พวกญาติๆ ลูกผัวลูกเมียจังซี้ สมควรสิสงเคราะห์แบบใด มันก็ต้องมีอยู่ในหั่นแหละ ว่าสมควรสิสงเคราะห์กันแบบใดแบบใดก็เฮ็ดไป แต่ว่าคำว่าอาลัยนี่ โสกปริเทวะอาลัยนี่ อาลัยอาวรณ์ อาสวะนี่ อารมณ์ที่ยังข้องเกี่ยวอยู่นี่ มันสิบ่มีอารมณ์ที่ยังข้องเกี่ยว ในความพอใจและไม่พอใจ มันแต่สิ่งนี้ควร สิ่งนี้มีเกิดขึ้น สิ่งนี้จึงมี เฮาจังคอยว่า ในตอนนี้เขาเดือดร้อนนั่นนั่นนี่นี่ เฮากะช่วยไปในฐานะ บ่แม่นให้เกินนะ นี่ทั้งว่าเกี่ยวข้อง เกี่ยวข้อง แต่ไม่ผูกพัน ตัดความผูกพันออก เพราะว่ามันเห็นหยัง สาเหตุมันน่ะ นั่นแหละสมุทัย เห็นเหตุแห่งความเป็นห่วง เห็นเหตุแห่งความรังเกียจพร้อม เกี่ยวข้อง ผูกพันกับผู้คนที่รังเกียจก็มีเด้ เคยสูนบ่ล่ะ ไผก็ดี และตัด ฮู้ทันมัน บัดนี้ฮู้ทันมัน ล้วนแล้วแต่เป็นโทษ เป็นเหตุ เป็นปัจจัยแห่งทุกข์ เป็นเหตุ เป็นโทษ เป็นปัจจัยแห่งความเกิดทั้งนั้นเลยนี่ นั่นแหละ จึงว่าเห็นแบบนี้ เพิ่นจึงว่าเห็นอริยสัจ